ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณออกอากาศจากสถานีวิทยุในเครือข่ายทุกๆ สถานี ซึ่งวันนี้ก็ได้รับเมตตาจากตางท่านผู้อำนวยการคลื่นวิทยุสีขาว โดยท่านอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นต้านผู้อำนวยการในเครือข่ายคลื่นวิทยุสีขาวทุกๆ สถานี ตั้งแต่จังหวัดน่าน จังหวัดแป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ ตี้ได้ร่วมกั๋นเผยแพร่น้ำธรรม โดยก๋านมอบถวายเวลาธรรมะดีๆ ถวายพระเจ้าพระสงฆ์นักจัดรายก๋าน ต้องขออนุโมทนาบุญขอบคุณกับต้านผู้อำนวยการสถานีในเครือข่าย บ่ว่าจะเป๋นคลื่นวิทยุสีขาวก็ดี คลื่นปกติเฮาก็ดีเนาะ ขออนุโมทนากับผู้อำนวยการและเจ้าหน้าที่ช่างเทคนิคทุกๆ สถานีตวย รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาธรรมะข้อคิดเรื่องราวต่างๆ มาบรรยายก็ดี มาอู้มาจ๋าก็ดี กับญาติโยมศรัทธาได้ ตังเตโจ ญาโม ก็เบรกไว้เหียวันเนาะ เบรกนี้หยังตุ๊ลุง ก็เพราะว่าวันนี้เป๋นวันปุธ ตางสถานีเปิ้นได้ลิงก์สัญญาณไปหื้อปี้น้องญาติโยม โดยเฉพาะตางคลื่นวิทยุสีขาว ซึ่งจะได้ฟังเสียงตุ๊ลุงเฉพาะวันปุธ ก็ถ้าเฮาเตสน์ในวันนี้ปี้น้องตางคลื่นสีขาวก็จะบ่ได้ฟังปะติดปะต่อ เพราะนั้นเตโจ ญาโม ก็ฟังกั๋นในวันปกติ ยกเว้นวันปุธก็จะขอนำเรื่องราวตี้อู้กั๋นวันเดียวจบเนาะ มาฝากมาฝังกับครูบาอาจ๋ารย์และญาติโยมตี้ติดต๋ามฮับฟัง ก็ขอบพระคุณแถมครั้งนึ่งเน่อ ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้าน ผอ. คลื่นวิทยุสีขาว แจ้งบอกว่า โอ้ วันนี้สัญญาณชัดเจนดี เสียงแจ่มใสไวยะดี กราบขอบพระคุณ ตะคืนก็ปะกั๋นตี้วัดพระธาตุเจ้าศรีจอมตอง ต้านเจ้าก็เป๋นห่วงหลวงป้อพักผ่อนพ่องเน่อ เป๋นห่วง ก็กราบขอบพระคุณตวย ช่วงนี้ก็ ญาติโยมก็เป๋นห่วงเป๋นหาม ว่าหันว่าสภาพร่างก๋ายอาจจะซูบจะผอมลงไปพ่อง แต่อาก๋านโดยรวมก็มีหยังปกติ แต่น้ำหนักอาจจะลดลง ทั้งนี้ทั้งนั้นก็เพราะอย่างตี้เกยบอกไป พี่เบาหวาน ก็คงจะต้องเปลี่ยนเป๋นนักหวานพ่องเถ้าจะดี ได้มาเยี่ยมมาเยือน ก็เลยทำหื้อน้ำหนักหายไปพ่อง ลดลงไปพ่อง จากน้ำหนักปกติ 83 84 85 เผลอๆ ก็ด้นขึ้นไป 86 ตางหมอก็บอกว่าต้องลดน้ำหนักลง พอดีก็งานก็มีนักตวย ต๋อนนี้ก็เลยลด ลดก็โวยลงไป พอพี่เบาหวานมาเยือนลดลงฮวบฮาบ ต๋อนนี้เมื่อเจ๊านี้ หลังจากตี้ตื่นจากจ๋ำวัด ก่อนจะทำกิจวัตรส่วนตั๋ว ก็ต้องชั่งน้ำหนัก เจาะน้ำต๋าล ตรวจเองทุกวัน เพื่อดูสภาพร่างกายตั๋วเก่า เจ๊านี้น้ำหนักมีอยู่ 73 ป๋ายหน้อย เกือบๆ จะ 74 ก็เดี๋ยวถ้าฉันเข้าไปก็คงจะอยู่ประมาณ 74 น้ำต๋าลในเจ๊านี้มีอยู่ 168 168 ก็ยังถือว่าคุมได้อยู่ เพราะนั้นก็ขอบพระคุณเนอะ ครูบาอาจ๋ารย์ ญาติโยมศรัทธา ปะกั๋นช่วงนี้อาจจะจ๋ำบ่ได้ โห อะหยังมาผอมนี่นะ ก็ดังตี้ได้นำเรียน ได้แจ้งหื้อไป สภาพโดยรวมไม่มีอะไรเปลี่ยนแปลง ยังแข็งแรงดี ปฏิบัติภาระหน้าตี้ศาสนกิจได้ต๋ามปกติอยู่ เจ๊าวันนี้หรือว่าวันนี้ก็จะนำเอาเรื่องราว ตะกี้ต้านอาจ๋ารย์วัดหยังก็ หนองเงือก เปิ้นก็อู้ก็จ๋าเกี่ยวกับเรื่องวัฒนธรรมประเพณี สิ่งดีๆ ตี้บรรพชนเฮาได้สรรสร้างไว้ ซึ่งนับวันก็เริ่มจะเคลื่อนคลาย เปลี่ยนแปลง ลดน้อยลงไป อย่างโดยเฉพาะปี๋ใหม่เมือง ปี๋ใหม่สงกรานต์ตี้จะเถิงนี้ ก็เริ่มจะเคลื่อนคลาย เริ่มจะเปลี่ยนแปลงไป วันนี้ตุ๊ลุงก็ขอนำเอา เปิ้นฮ้องว่าหยังอะ ปี๋ใหม่ หนังสือปี๋ใหม่ ว่าปี๋นี้นาคหื้อน้ำกี่ตั๋ว ปี๋นี้วันสังขารล่องวันใด วันเน่าหรือวันเนาวันใด สังขารล่องกี่โมง อันนี้เป๋นฤกษ์ผานาทีตี้เปิ้นคำนวณเน่อ ตี้เปิ้นคำนวณ เปิ้นฮ้องว่าปักกะตืน หรือหนังสือก๋านคำนวณของโหรหลวง ซึ่งสิ่งเหล่านี้เปิ้นจะมีหลักก๋านกึ๊ด หลักก๋านคำนวณ ก๋านเคลื่อนย้ายของราศีของหยังต่างๆ เหล่านี้ ถ้าถามว่ามันเกี่ยวอะหยังกับพระพุทธศาสนา ถ้าหลักของพระพุทธศาสนาจริงๆ พระพุทธเจ้าได้สอนหื้อฤกษ์ผานาที ฤกษ์คือความพร้อมนะ พร้อมวันใดก็อันนั้นแหละคือฤกษ์งามยามดี แต่ว่าเฮาอยู่ทั้ง เปิ้นฮ้องอะหยัง พุทธศาสตร์ ไสยศาสตร์ โหราศาสตร์ หมู่นี้มันควบคู่กั๋นมากับวิถีชีวิตของประเทศไทยเฮามาตั้งแต่ดึกดำบรรพ์ละ เพราะนั้นก็ต้องใจ๊คู่กั๋นไป วันนี้ก็ขอนำเอาหนังสือปี๋ใหม่ หรือว่าเรื่องราวของปี๋ใหม่สงกรานต์ มาอู้จ๋าหื้อกับปี้น้องสาธุชนญาติโยม ตลอดจ๋นครูบาอาจ๋ารย์ต้านเจ้าตี้ได้เข้ามาติดต๋าม บ่ว่าจะเป๋นตางสถานีวิทยุทุกคลื่น ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำก็ดี ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของสาธุชน FC ทุกท่าน หนังสือปี๋ใหม่ปี๋นี้เปิ้นฮ้องว่าเป๋นปีเถาะ เบญจศก อธิกมาส ปกติวาน ปกติสุรทิน ปี๋เถาะ ปี๋เม้า ปี๋กระต่าย ได้มาไขว่ แต่ว่าในช่วงนี้ก็ยังอยู่ในช่วงของปี๋เสืออยู่ ยังบ่เปลี่ยนแปลงเตื้อ ก็เดี๋ยวต๋ายๆ ถ้ามีเวลาจะได้บอกว่านี่หยังเกิดปี๋เดียว แต่ว่าเปิ้งคนละอย่างนี่นะ เปิ้นบอกว่า มังคละวุฒิสิริสุภมัสดุ จุลศักราชได้ 1,384 ตั๋ว ปี๋ขานสนำ กัมโพชพิไล เข้ามาในคิมหันตะ อุตุจิตตมาส กาลปักษ์ นวมี สุกระวาลโถง ไทยล้านนาภาษาเปิ้นว่าปี๋เต่ายี ปี๋เต่ายี เดือน 7 แฮม 9 ค่ำ พร่ำว่าได้วันศุกร์ ไตวันเต่ายี ตรงกับวันตี้ 14 เมษายน พุทธศักราช 2566 ยามนั้น รวิสังขาร มีต๋นเรื่อเรืองงาม ประดุจจะดั่งเงิน สถิตอยู่ทิพวิมาน มีนราศีประเทศ ก็ประดับด้วยเครื่องอาภรณ์วิเศษ อลังการ หิรัญญาภรณ์ เครื่องเงินอันงามผ่องแผ้ว มีสีขาวเงินเลิศแล้ว ประดับต๋นด้วยรัตนมณีแก้ววิทูล น้ำค้าง ต่างขจรหู และสุบขจมหัว ก็สีขาวเงิน มีวรรณะอันเรืองรุ่ง รัศมีปุ้งงามต๋า มีหัตถาคือว่ามีมือ มีสี่เบื้อง มือขวาล่างถือหมากประคำ มือขวาบนถือแว่น มือซ้ายลุ่มปาดตัก มือซ้ายบนถือมาลา ได้กาละยามดี ยามนั้นก็เสด็จขึ้นขี่หลังนั่งย่องเยาะ นั่งย่องเยาะเหนือหลังควาย ตั๋วองอาจ เสด็จลุกแต่หนอาคเนย์ไปสู่หนพายัพ ยวริญาติไปสู่เมษราศี ก็ออกจากทิพวิมานคำดีผ่องแผ้ว แล้วเสด็จลีลาแล้วด้วยพหุพลนิกายโยธา ยามนั้นเป๋นเวลายามตะแหลสู่ค่ำ เวลา 16 นาฬิกา 4 นาที 48 วินาที 16 นาฬิกา 4 นาที 48 วินาที เป๋นยามดี คนตังหลายจึงฮ้องว่าสังขารล่อง อันนี้ตี้เปิ้นเลิกผ่านาทีคำนวณมา กาละเวลาแห่งนางเตวดา จื้อยามหมดแล้ว ก็มานั่งเหยียดแข้งแล้วก็ยื่นไป ยังมีนางเตวดาจื้ออังสี ถือดอกไม้นามปี๋ คือดอกเอื้องเผิ้ง ดอกไม้นามปี๋ ดอกเอื้องเผิ้ง ยืนอยู่ท่าฮับเอา ปี๋นี้สังขารล่องไปวันศุกร์ ดังคาถาเปิ้นว่า สุโข ภาโน จะ สังกรมะ อุกโชตะ ปฏิคโห นคราจะ พหุโสภา ภวิสสติ สังขารนั่งย่องเยาะไป จะเกิดโต้ษเดือดฮ้อนแก่จาวบ้านจาวเมือง จะเกิดตุ๊กข์โศกนัก ฝน มีเสมอดีตลอดปี๋ จะได้ยินเสียงฝน เดือน 8 ขึ้น 6 ค่ำเป๋นต้นไป เถิงเดือน 9 แฮม 10 ค่ำ ฝนจะเริ่มตกไป แต่บ่ตลอดฤดู จะแล้งในก๋างพรรษา ผลหายจะนัก ของเหลืองและสัตว์มีปีกจะแปง ของดำของเขียว และข้าวเปลือกกับผลไม้บางอย่างจะแปง โจรผู้ร้ายมีนัก คนในบ้านในเมืองจะเดือดฮ้อน จักบ่ถูกบ่แม่นกั๋น คนตี้ตื่นข่าวฮ้ายจะลำบาก คนตี้ตื่นข่าวฮ้ายจักลำบากแก่สมณะจีพราหมณ์ สมณะจีพราหมณ์ก็รวมเถิงพระเจ้าพระสงฆ์องค์เณรเน่อ จะลำบาก ต๊าวพญาผู้เป๋นใหญ่ในบ้านในเมืองจะเดือดฮ้อน จะเป๋นโรคตี้เกิดมากับคนต่างบ้านต่างเมืองก็ยังมีอยู่ อย่างโรคโควิดน่ะ ก็มาจากต่างบ้านต่างเมืองปู้นน่ะ แต่จะบ่ปอร้ายแรงเต้าใดละ มันจะลดลง ฝนมีปอปานก๋าง น้ำมหาสมุทรจะสูงกว่าเก่า โอชารสดินปอประมาณ ต้นข้าว รวงข้าวดีปานก๋าง คนเกิดวันเสาร์จะมีโจคมีลาภ คนเกิดวันอังคารจะมีเคราะห์ใหญ่ คนเกิดวันศุกร์และวันอาทิตย์ ก็จะไปประมาท จะเกิดอุบัติเหตุ ทำหื้อเสียทรัพย์ร่วมกับเปิ้น หื้อปู๋จามหาธาตุเจ้าเจดีย์ สรงน้ำพระพุทธรูป เอาไม้ก๊ำไปก๊ำต้นไม้สะหลี ปู๋จาเข้ากู้อายุ จุดธูป จุดเตียนสะเดาะเคราะห์สืบจะต๋า ก็จะป๊น จะเบาบางจากเคราะห์ตังหลายตังมวล นะ ในตะวันสังขารไปนั้น เปิ้นหื้อไปสระเกล้าดำหัวตี้แม่น้ำ ตี้ตางไขว้ ตี้เก๊าไม้ใหญ่นอกบ้านใจ๋คา หันหน้าไปสู่ทิศอีสาน แล้วก็เอาน้ำขมิ้นส้มป่อย สระเกล้าดำหัว อาบองค์สรงเกศเกล้า โดยมนต์วิเศษตี้เปิ้นสรุปเป๋นคาถาว่า สัพพะตุกขา สัพพะพยา สัพพะอันตรายา สัพพะคหา สัพพะอุปัทวา โอม ทุเร เพทะ สวาหาย อันนี้เป๋นคาถาสรุปน้ำขมิ้นส้มป่อย สละสลงวันสงกรานต์เน่อ วันปี๋ใหม่ปู้นนะ เปิ้นว่าปี๋นี้สะหลีอยู่หน้าแข้ง กาลกิณีอยู่หน้าผาก จัญไรอยู่กระหม่อม หื้อเอาน้ำขมิ้นส้มป่อยเจ็ดออกเจ็ดขว้างเหีย ปี๋นี้ผีหัวหลวงเป๋นยักษ์ อยู่ทิศทักษิณ ดำหัว เปิ้นบ่หื้อบิ่นหน้าไปตางทิศนั้น เมื่อสระเกล้าดำหัวเสร็จเรียบร้อยก็มานุ่งทะลงผ้าใหม่ นุ่งผ้าใหม่ เหน็บดอกไม้นามปี๋ ปี๋นี้ดอกเอื้องเผิ้งเป๋นพญาดอก ก็หื้อเอาดอกเอื้องเผิ้งมาเหน็บผม เหน็บเกล้า เหน็บหัว เอาประดับไว้ตี้ประตู๋บ้านประตู๋เฮือน ก็จะเป๋นมังคละอยู่เย็นเป๋นสุขเน่อ ในเดือน 7 แฮม 10 ค่ำ พร่ำว่าได้เป๋นวันเสาร์ ตรงกับวันตี้ 15 เมษายน ไตว่าวันกาเม้า เป๋นวันบ่ดี คือเป๋นวันเน่า ปี๋นี้เน่าวันเดียว เปิ้นบ่หื้อไปทำก๋านมงคลต่างๆ ในวันนี้ แล้วก็บ่หื้อได้วิวาทะวิวาทผิดเถียงหัวกั๋น ดังกำโบราณตี้ว่าวันเน่าเปิ้นห้ามด่าห้ามว่าหยังหื้อกั๋น ปากจะเน่าจะเหม็นอย่างตี้คนเฒ่าคนแก่ได้ว่า หื้อปากั๋นไปกวาดวัดกวาดวากวาดลานเจดีย์วิหาร ขนทรายเข้าวัด ก็จะได้ป๊นจากเคราะห์จากเกณฑ์เวรโต้ษ ก็จะได้อยู่เย็นเป๋นสุข ในเดือน 7 แฮม 11 ค่ำ พร่ำว่าได้วันอาทิตย์ ตรงกับวันตี้ 16 เมษายน ไทยกาบยี เป๋นวันพญาวัน พระสุริยะอาทิตย์ เสด็จสถิตทิพยวิมานยังราศีเมษ ในเวลาก๋านได้ยามกล่องดึกเวลา 20 นาฬิกา 2 นาที 24 วินาที เป๋นวันเถลิงศกปี๋ใหม่ เปิ้นบอกว่ายามนั้นจุลศักราชก็ได้เพิ่มขึ้นมาแถมหนึ่งตั๋ว เป๋นจุลศักราช 1385 ตั๋ว เทาะฉนำกัมโพธพิสัย ไทยล้านนาภาษาว่าปี๋ก้าเม้า หื้อได้ปากั๋นกระตำบุญหื้อตาน เจดีย์ทราย จ้อตุง ตานไม้กำสลี หื้อปากั๋นกระตำมังคละ กับวัดวาอารามบ้านจ้องหอเฮือน และก็ปู๋จาสละสลง องค์พระพุทธรูปเจ้ามหาเจติยะพระธาตุ พระบฏพระบาท ไม้สลีมิ่งบ้าน อาฮักเจนเมือง มิ่งเมือง แล้วก็ตี้สำคัญคือจะไปประมาท โดยเหตุว่าเคราะห์เมือง และก็เคราะห์คนในบ้านในเมือง และพระสังฆเจ้าตังหลายก็มี หื้อปากั๋นดำหัวครูบาสังฆะเถระเจ้า ผู้เฒ่าผู้แก่ ป้ออุ๊ยแม่หม่อน ป้อแม่ บิดามารดา เปื้อขอเตจะปารมี หื้อเป๋นมงคลตลอดปี๋ อยู่สุขสวัสดี โจคลาภลุลังทั่งมา หิมาก๊าขึ้นอยู่ตลอด อันนี้เป๋นก๋านคำนวณในก๋านปี๋ใหม่ หื้อเอามาอู้หื้อกับญาติโยมศรัทธา ปี๋นี้เปิ้นฮ้องว่าเศษสาม ปี๋นี้เศษสาม คือเศรษฐวัสสะ แป๊ะฮักษาปี๋ แฮ้งฮักษาเดือน นกยูงฮักษาป่า กระต่ายฮักษาน้ำ จันทระฮักษาแผ่นดิน ภูตยักขะ หรืออพยัคฆะฮักษาอากาศ แม่ญิงเป๋นใหญ่แก่คนตังหลาย แม่ญิงเน่อเป๋นใหญ่แก่คนตังหลาย กระต่ายเป๋นใหญ่แก่สัตว์สี่ตี๋น นกเขาชวา หรือนกเขาไฟ เป๋นใหญ่แก่สัตว์สองตี๋น ไม้ป่านเถื่อน หรือบ้านฮ้องป่านเถื่อน กำไทยฮ้องดอกลักนะ ไม้ป่านเถื่อนเป๋นพญาแก่ไม้ตังหลาย ไม้เหียงเป๋นใหญ่แก่ไม้ตัน ไม้ซางเป๋นใหญ่แก่ไม้ก๋วง ไม้แพรด หญ้าแพรดเป๋นใหญ่แก่หญ้าตังหลาย ผีเสื้ออยู่ไม้ขะเจาะ ขวัญข้าวอยู่ไม้ไผ่ ไม้งิ้ว จ๋ารดดินบ่หลาย ฝนตกหัวปี๋ ล้าปี๋บ่มีหลาย ดอกไม้ลูกไม้ดี ข้าวกล้าอุดมดี คนตังหลายสุขเกษม ระวังฝนจะแล้ง โรคระบาดก็จักมีอยู่พ่อง คนเกิดปี๋นี้จะมีโกธะนัก อายุ 50 ปี๋ต๋าย อันนี้เป๋นก๋านคำนวณ ปี๋นี้นาคหื้อน้ำหกตั๋ว นาคหื้อน้ำหกตั๋วเน่อ บันดาลหื้อตก หื้อฝนตก 400 ฮา จื้อพุทธาธิปติ ตกในมหาสมุทร 191 ฮา 191 ฮา ตกในเขาสัตตบริภัณฑ์ และป่าหิมพานต์ 133 ห่า ตกในมนุษย์โลก 76 ห่า ปี๋นี้ฝนบ่ปอดี บ่สม่ำเสมอ หัวปี๋ ก๋างปี๋ ละปี๋ หยอดๆ ย่อยๆ เน่อ บ่ตก อาจจะแล้งอยู่ เพราะนั้นก็วันนี้ อันนี้เป๋นก๋านคำนวณฤกษ์ผลาญนาที ตี้ตุ๊ลุงย้ำเตื๋อนตะกี้ว่ามันตึงจะเถียงกั๋นแหมไปแหมหลายปี๋ นั่นก็คือวันเกี่ยวกับปี๋ใหม่เนี่ย บางตี้เปิ้นก็เอา 13 14 15 ต๋ามปฏิทินสากล ซึ่งตางราชก๋านเปิ้นบ่ได้เคลื่อน เปิ้นบ่ได้เอาต๋ามฤกษ์ แม้แต่โหรหลวง คือโหรสำนักพระราชวัง เปิ้นก็คำนวณว่าวันตี้ 14 เป๋นวันสังขารล่อง แล้วก็เป๋นเช่นนี้มาได้หลายปี๋เข้ามานี่แล้ว 5-6 ปี๋ 7 ปี๋แล้วก่ะ แล้วก็จะเป๋นเช่นนี้ต่อไปแหม ดังตี้ตุ๊ลุงได้นำมาอู้มาจ๋าก่อนๆ ครูบาอาจ๋ารย์นักจัดรายก๋านก็เกยนำมาเล่าละ ว่ามันจะเคลื่อนย้ายต่อไปจะเนี้ย จากนั้นไปก็อาจจะเป๋น 17 18 คืออู้ง่ายๆ ก็คือมันก็ปรับเปลี่ยนไปต๋ามกาลเวลา เฮาก็ต้องปรับเปลี่ยนไป ทีนี้ตี้ประเด็นตี้ตุ๊ลุงจะอู้ ญาติโยมศรัทธาก็จะมาเถียงหัวกั๋นหั้นว่า เออ ปี๋นี้วัดเข้าวันตี้เต้าใด จะไปวัดวันใด ก็สรุปหื้อเป๋นตี้ อันนี้ความคิดหันส่วนตั๋วของตุ๊ลุงเน่อ ถ้าจะไปทำบุญสุนตานน่ะ ไปเต๊อะ วันไหนก็ได้ บ่ผิดบ่ถูกหยัง พร้อมเมื่อไหร่ก็ไป นี่คือพุทธเจ้าเปิ้นสอน จะไปตานก่อนก็ได้ ไปตานหลังก็ได้ อันนี้บ่ว่ากั๋น แต่ว่าถ้าเฮาจะเอาฤกษ์ เพราะว่าอย่างตี้ได้บอกไป มันเป๋นของคู่กั๋น เนี่ยตุ๊ลุงก็เอามาอ่านหื้อฟังละ มาเล่าหื้อฟังแล้วว่า โหรต่างๆ ครูบาอาจ๋ารย์ตี้เปิ้นคำนวณต่างๆ ก็ตรงกั๋นหมด ว่าวันตี้ 14 เป๋นวันสังขารล่อง เฮาก็ยังมาดันกั๋นอยู่ 13 สังขารล่อง อันเนี้ยเป๋นกรณีถกเถียงกั๋น บางพ่องก็ต๋อน 13 บางพ่องก็ 14 เข้าวัด บางพ่องก็เอา 15 เหมือนเดิม บางพ่องก็ 16 แล้วเฮาจะไปอ้างกั๋นปู๊น น้าอ่อนบ่ได้อยู่ ไปเยียะก๋าน งานเปิดละ เปิ้นหื้อเยียะก๋านละ พอนึกเถิงปี๋ใหม่ก็จะไปมุ่งกับไปหดน้ำเล่นน้ำกั๋นบ่ม บ่ม บ่ม แต่อันนี้คือเป๋นหลักตี้เปิ้นคำนวณฤกษ์ผลาญนาที ถามว่า มีกำถามต่อแถมว่า วันตี้ 15 บางเปิ้นว่าเป๋นวันเน่า เฮาก็ว่าวันพญาวัน ก็ไปทำบุญสุนตานพ่อง บางพ่องก็นิมนต์ตุ๊ลุงไปเตศน์ธรรมเน่อ วันพญาวัน เอ้า เถียงกั๋น เป๋นกรณีถกเถียงกั๋น เพราะนั้นก็ถ้ายึดถือเอาต๋ามปกติฤกษ์ผลาญนาทีวันดี ก็หื้อยึดถือเอาตางตี้ได้บอกไป แต่ถ้าเฮาว่า โอ้ มันเกี่ยวกั๋น ผิดไหม มันก็บ่ผิดเน่อ ก็วันตี้ 15 จะทำก็ทำไป ก็บ่ว่ากั๋น สรุปง่ายๆ ขึดจาอยู่ตี้ไหน อยู่ตี้ปาก อันเนี้ยตุ๊ลุงเกยบอกอยู่ตี้ปาก ถ้าบ่มีใผว่าหยัง บ่มีใผติ มันก็บ่มีปัญหา ลองมีคนมาติ โอ้ วันนี้เปิ้นว่าวันเน่า มึงยังจะเตศน์ธรรมอยู่กา เอาแล้ว ใจ๋หงิดๆ งอดๆ ละ ถ้าใจ๋มั่นคงเหียอย่าง มันก็บ่เป๋นหยัง เออ อันนี้ก็นำมาเล่าหื้อญาติโยมตังหลาย แต่ตี้วัดวังสิงห์คำ ก็ยึดถือเอาต๋ามโบราณ ต๋ามครูบาอาจ๋ารย์ นึ่งก็คือตุ๊เจ้าเฮาเป๋นฝ่ายตี้ผู้นำตางด้านจิตวิญญาณ เฮาก็แนะนำบอกไป จะมาทำบุญวันไหนก็ได้ มีปัญหา แต่ว่าวันเถลิงศก ตี้วัดวังสิงห์คำได้ยึดถือปฏิบัติมาหลายปี๋เข้ามาละ ยึดเอาปกติล้านนาเป๋นหลัก ต๋ามตี้เปิ้นคำนวณ ก็คือวันตี้ 16 เป๋นวันเถลิงศกปี๋ใหม่ เฮาก็จะทำบุญตักบาตรกั๋น เปื้อต้อนฮับปี๋ใหม่ ห หื้อมันถูกต้อง แต่ว่าจะตานขันข้าวขันน้ำ ทำบุญสุนตาน ทำได้ตลอด ว่างวันตี้ 10 ก็มา บางพ่องเปิ้นยัง บ่าเดี่ยวนี้ราชก๋านตี้ตุ๊ลุงว่ามันเปลี่ยนไป ตี้อาจ๋ารย์วัดหนองเฮือกเปิ้นอัดตะกี้ ประเพณีมันเริ่ม บางคนยังบ่เสี้ยงปี๋เตื้อ ดำหัวกั๋นก่อน อันจะหยุดละ จะปิ๊กบ้านละ หยุดยาว ยังบ่เสี้ยงปี๋เตื้อ ก็ดำหัวกั๋นไป ทำกิจกรรมกั๋นไป ถามว่าผิดก่อ มันก็บ่ผิด บ่ผิด แต่ว่ามันบ่ตรง มันเป๋นจาใดอะ มันยังบ่เสี้ยงเตื้อ ข้าวเก่ายังบ่เสี้ยงเตื้อ เฮากิ๋นข้าวใหม่แหมเนี่ย มันก็คาบเกี่ยวกั๋นได้ ประกอบกับกิจกรรมต่างๆ มันจะเริ่มตี้จะเพี้ยน จะเปลี่ยน จะแปลงไป ลองผ่อเมื่อก่อนนั้น ก๋านสูมาคารวะ หดน้ำดำหัว เปิ้นจะไปดำหัวบ้านคนเฒ่าคนแก่ คนตี้เคารพนับถือ แต่หลังๆ มานี้มันมีงบประมาณ ตั้งแต่ตางเทศบาลเอย ตางราชก๋านเอย เปิ้นจะตั้งงบประมาณส่ง เปิ้นฮ้องว่างบประมาณส่งเสริมประเพณีสงกรานต์ ก็นึ่งในนั้นก็จะมีก๋าน เปิ้นฮ้องดำหัว ดำหัวในตี้นี้ก็คือ บางตี้เปิ้นก็เอาผู้สูงอายุ อายุตั้งแต่ 60 ถือว่าเป๋น สว บางตี้ก็ 70 เอาไปนั่งก็หั้นเป๋นหมู่ หมู่บ้านไหนนักน้อยหมู่อะ หรือบางตี้ก็เอาตึงตำบล แล้วก็หื้อตางป้อบ้านเปิ้นคัดเลือกไป เอาไปนั่งเต็มสนามหั้น ก็มีก๋านสูมาคารวะดำหัว อย่างเดียวพอเฮาวันผู้สูงอายุ ก็มีขันข้าว มีของเล็กๆ น้อยๆ ตี้เปิ้นจัดสรร อันนั้นโดยงบประมาณ คือถ้าเกณฑ์อายุ 60 ก็ 60 หมด ถ้า 70 ก็ 70 ขึ้นไป ต่ำกว่านั้นก็บ่ได้ พอมีวัฒนธรรมอันนี้ขึ้นมา ก๋านจะไปดำหัวดำเก๊าตางบ้านตางจองก็หายไปละ มีแล้ว ถือว่าไปหาตี้เดียวรวมกั๋นหั้นน่ะ น้ำส้มป่อยเหียก๊อกเดียว หดไป มี 100 คนก็หดตึง 100 เมื่อก่อนนั้นเปิ้นจะไปต๋ามบ้านโล บ้านอุ๊ยแก้ว อุ๊ยคำ อุ๊ยมา คนเฒ่าคนแก่ เปิ้นเกยตี้ แม้แต่สูมาเต๊อะ หมอตำแย คนตี้เกยทำคลอด คนตี้เกยน่ะ เปิ้นบ่ลืมโล เมื่อก่อนนี่ ไปดำหัวกู้ปี๋กู้ปี๋ ไปขอปอน คนเฒ่าคนแก่ผู้อาวุโส เคารพนับถือใผก็ไป แต่ถ้าไปนั่งรวมกั๋นหั้นตึง 100 คน อี่ป้ออี่แม่ว่า สมมุตินะ อันนี้สมมุติหื้อฟังนะ ไปตั๊ดอุ๊ยแก้วนะ มันก็จะแหงนหน้าผ่อ ฮ้อ เนี่ย เนี่ย อาจจะบ่ถูกกั๋น แต่โดยมารยาทก็จ๋ำเป๋นต้องขอโต้ษกั๋นนะตี้หั้น วัฒนธรรมก๋านจะไปต๋ามบ้านต๋ามจองก็หายไป เมื่อก่อนนั้นปี๋ใหม่นี้เปิ้นจะเผี้ยวบ้านเผี้ยวจอง อย่างวันสังขารล่องเนี่ย โอ้ เปิ้นจะมาดำหัว ลูกเต้าเหล่าหลานจะมาดำหัว อี่ป้อ คนตี้อยู่บ้านลูกเต้าป้ออุ๊ยมา เปิ้นก็จะเผี้ยวบ้าน เปิ้นฮ้องเติ๋น เผี้ยวเติ๋น เตรียมน้ำต้นคนโท ใส่น้ำใส่หนอง น้ำหม้อน้ำไหตี้มัน เปิ้นจะปรับเปลี่ยน เผี้ยวบ้านเผี้ยวจองสะอาดสะอ้าน แต่เดี๋ยวนี้ไปผ่อเต๊อะมันมีละ อันเนี้ยตี้อาจ๋ารย์เปิ้นว่า รายก๋านตะกี้จบไป วัฒนธรรมยิ่งมีความเจริญในด้านวัตถุนัก จิตใจ๋ก็เริ่มจะลดเพดานลง อย่างตะกี้ต้านเจ้าบอกปอยหลวงนั่นน่ะ ปอยหลวง ประเพณีปอยหลวงกับกั๋นลองผ่อ มันแตกต่างกั๋นแล้วนะ หายไป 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 ลดลง ลดลง ลดลงละ ไปปอยหลวงก็เหมือนกั๋น มีตุ๊เจ้าเหียต๋น คนขับรถเหียคน อุ้มสังกั๋นเข้าไป อย่างวัดวังสิงห์คำตี้ผ่านมาเนี่ย 450 กว่าวัด ถ้าแห่มาเหมือนเมื่อก่อนนี่นะ ปู๊นน่ะ ตี๋ 4 ปู๊นน่ะ โคตานจะเข้าเสี้ยง แต่บ่าเดี่ยวมันก็เปลี่ยนไป แห่พ่อง บ่แห่พ่อง ฮอมกั๋นพ่อง ไปหย่อมแหย่มหย่อมแหย่มหายไป เพราะฉะนั้นวันนี้ตุ๊ลุงก็เลยเอามาอู้หื้อฟังว่า วัฒนธรรมประเพณีต่างๆ ตี้ควรจะฮักษา เฮาก็ควรจ้วยกั๋นฮักษา หรือก้อยๆ สืบทอดไป จะไปหื้อมันหายโวย ก็ก้อยหื้อมันคลายลงกำน้อยกำน้อย จะไปลดวูบลงไป อันใดตี้ดีงามหื้อฮักษา หื้อลูกหื้อหลานได้สืบทอดต่อไป ตะกี้ได้อู้เกริ่นไปกำว่า ตุ๊ลุง สมมุติ ปี๋ 66 เนี่ย มันเป๋นปี๋ มันจะเข้าสู่ปี๋กระต่าย ปี๋กระต่าย น้องเกิดปี๋นั้นปี๋นี้ หรือว่าผมเกิดปี๋นั้นปี๋นี้ มันยังมีตึงเสือ มีตึงกระต่าย อันเนี้ยแหละญาติโยมตังหลาย ก๋านนับปี๋เกิดนะ ก๋านนับปี๋เกิด ตางของเฮาเนี่ย เปิ้นนับเอาหลังจากตี้สังขารล่องไปแล้ว เพราะฉะนั้น ณ เวลานี้ ใผเกิดเดือนมกรา กุมภา มีนา อันนี้ยังเกิดปี๋เสืออยู่ ปี๋เสือ ยังบ่นับเป๋นปี๋กระต่ายเตื้อ หลังจากตี้ปี๋ใหม่เมืองไปแล้ว เปิ้นจะนับเป๋นปี๋กระต่าย นั่นน่ะ แต่ถ้าไปราชก๋านนี่เกิดปี๋เถาะหมดอะ 1 มกราเป๋นปี๋เถาะหมด แต่ถ้านับจริงๆ เปิ้นจะนับเอาเป๋นหลังปี๋ใหม่ อันนี้ต๋ามตี้ผู้ฮู้ครูบาอาจ๋ารย์เปิ้นบอกมาเน่อ ตุ๊ลุงก็ไปนำเรียนไปถามเปิ้นจะเยียะ ว่า เอ๊ะ มีโยมเปิ้นถามว่า เกิดปี๋เดียวกั๋น แต่ว่าตั๋วเปิ้งยังบ่เหมือนกั๋น เปิ้งคนละตั๋ว ก็นำเรียนแจ้งเต้าตี้ฮู้มาเน่อ แต่จะถูกจะต้องจะใด ก็เมตต๋าครูบาอาจ๋ารย์ได้เสริมเติมเอา เพราะนั้นวันนี้ได้นำเอาเรื่องราววันปี๋ใหม่มาประกาศ หรือว่าหนังสือปะกะตืนประกาศสงกรานต์ นำมาอ่านหื้อฟัง เตือนสติ จะไปเถียงกั๋น บ่ถ้าเถียงกั๋นนะ ใผพร้อมบ่ได้ก็ไปเต๊อะ ต้องยัง ถ้ายิ่งเป๋นครูบาอาจ๋ารย์เฮานี่นะ เป๋นตุ๊เจ้าเฮานี่ซ้ำจะต้องระมัดระวัง ระวังหยัง ถ้าเฮาไปบอกหื้อเปิ้นวันตี้ 15 เน่อ เป๋นวันพญาวันเน่อ เกิดมีคนผู้ฮู้เปิ้นมาว่า เอ้า ตุ๊เจ้าบ่ฮู้หยังกา หนังสือปี๋ใหม่เปิ้นบอกอั้น เฮาก็จะโดนน่ะเมาะ จะเดี๋ยวจะหน้าซีด ก็อธิบายไปบอกไป ทำบุญจะทำวันไหนก็ทำไป แล้วแต่ความสะดวก แต่ถ้ายึดถือเอาหนังสือฤกษ์ผานาที ฤกษ์งามยามดี ก็เอาต๋ามนี้ สรุปก็คือ พุทธเจ้าบอกว่าฤกษ์ก็คือความพร้อม ฤกษ์คือความอุดม ความเพียบพร้อมหมดละ เป๋นฤกษ์งามยามดี เพราะนั้นก็นำมาอู้มาจ๋ามาฝากกับทุกท่านเน่อ เวลาก็โว้ย เผลอแป๊บเดียวจะหมดเวลาละ วันนี้ก็ต้องกราบขอบพระคุณกับผู้อำนวยการสถานีทุกๆ คลื่นแถมกำเน่อ ตลอดจ๋นญาติโยมศรัทธานาบุญตังหลายตวย ก่อนตี้จะได้ไปอู้ไปจ๋าไปตั๊กไปตายกับปี้น้องญาติโยมศรัทธาครูบาอาจ๋ารย์นั้น ก็ขออนุโมทนากับทุกท่านแถมกำ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ มหารัตนอุบาสกอุบาสิกา ว่าได้เตสน์ธรรมเตโจยโมไป โยมป้อเลี้ยงแม่เลี้ยงก็มอบถวายเป๋นเจ้าภาพ ถวายกัณฑ์เตสน์ ปู๋จากัณฑ์เตสน์ เตโจยโม เป๋นปัจจัยอยู่ 2,000 บาท สาธุอนุโมทนาเน่อ นอกจากนั้นตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนอย่างในตี้บอกไปตะเกียะ ใผจะมีเคราะห์ ใผจะมีนาม ใผจะเปิ้นหื้อ เอาไม้กำไปกำไม้สะหลี ขนทรายเข้าวัดเนี่ย จะได้หนัก จะได้เป๋นเบาเป๋นบางไป และก็อันนี้ก็ด้วยกำเรียกร้องของญาติโยมศรัทธา ว่าปี๋นี้ตุ๊ลุงศรัทธาได้แป๋งไม้กำก่อ ก็เป๋นมูลศรัทธาขอมา ต้านผู้ใดจะเป๋นเจ้าภาพก็ได้ บ่เป๋นก็ได้เน่อ มิได้บังคับ สุดแล้วแต่จิตเจตนา ปี๋นี้ก็ได้ทำไม้กำใหญ่ ไม้กำหลวง ดังตี้ได้ทำมากู้ปี๋ ส่วนมากก็จะเป๋นเอฟซี อี่ป้ออี่แม่ตี้เกยเป๋นเจ้าภาพ เฮาจ้วยกั๋นกำ อายุเฮาผ่านมาละ 1 ปี๋ แล้วก็กำกั๋นต่อไป ไม้กำนี่เป๋นไม้กำหลวง ไม้กำใหญ่ เล่มหรือว่าชุดนึ่งก็ 500 บาท ญาติโยมศรัทธาต้านใดสนใจ๋จะเป๋นเจ้าภาพ ก็จับจองมาตังตุ๊เจ้าตุ๊ลุงก็จะทำหื้อ แล้วก็ติดจื้อเสียงเรียงนามหื้อ ถ้าได้มากำเองก็มา บ่ได้มากำเองก็บ่เป๋นหยัง ตางวัดก็จัดหื้อเหมือนดังกู้ปี๋เน่อ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ ร่วมถวาย ไม้ก๊ำสะหลีปี๋ใหม่เมืองเต้ากูนป้อ จ๋ำนวนทั้งหมด 21 เล่ม 21 เล่ม อนุโมทนาโยมแม่อำภา เสวยราช หนึ่งเล่ม แม่บัวคำ ปัญญามูล หนึ่งเล่ม แม่อุ๊ด คิดชัย หนึ่งเล่ม แม่จันทร์ศรี ปาละ หนึ่งเล่ม โยมแม่ปราณี พยัคฆไคหพล หนึ่งเล่ม โยมแม่เกสร ชัยวุฒิ โยมแม่สุธรรม อินทรีย์ พร้อมลูกหลาน หนึ่งเล่ม โยมป้อศรี แม่เพียร ชัยพนัส หนึ่งเล่ม โยมปี้หนานอินสม เตปิน หรือว่าปี้หนานอินสม เจ็ดศรี พิทยาจารย์ มัคคนายก ผู้นำกิ๋นนำตาน ร่วมเป๋นเจ้าภาพสองเล่ม โยมแม่บุญปั๋น มีงาน บรรจัยสถาน หนึ่งเล่ม โยมแม่จันดี วิสุทธินันท์ และลูกหลาน จ๋ำนวนสองเล่ม โยมแม่สังวาลย์ ขัดชมพู ขอนตาลแม่ริม หนึ่งเล่ม อันนี้ก็ขอบคุณอนุโมทนา ตี้แจ้งเข้ามาอาจจะตกหล่นเนาะ ตี้แจ้งมาตังไลน์ ตุ๊ลุงอ่านแล้วก็อาจจะลืมจดไป ก็เดี๋ยวจะจัดก๋านหื้อ ขอบคุณทุกท่านตวย ก็ขอไปตั๊กไปตายครูบาอาจ๋ารย์ตี้เข้ามาฮับชม ฮับฟัง ฮับผ่อตางหน้าจอเฟซบุ๊กไลฟ์ก่อน เดี๋ยวจะได้ตั๊กตายปี้น้องตางบ้านตางจองเนาะ โอ้ วันนี้มากั๋นหลวงหลายเนาะ ปี้น้องญาติโยมศรัทธา ขอบคุณปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดศรี อรุณโสธิ ภันเต เดี๋ยวนี้เปิ้นเป๋นเจ้าบาลีละ มหาบาลี เอาประโยค 11 ก่อนเนาะ ปี้หนานอินสมนะ เปิ้นตึกประโยค 9 ของปี้หนานประโยค 11 ขอบคุณเนาะปี้หนานเนาะ เจริญปอน ขอบคุณปี้หนานจรัญ ปิยะจันทร์ อันนี้ก็ฮับเป๋นเจ้าภาพเสวียนเจดีย์ทราย แล้วก็ทรายปี๋ใหม่เมือง มาหลายๆ ปี๋แล้ว ขอบคุณตวย เจริญปอนโยมปี้อัญชลี คำกิติเนาะ เจริญปอน แม่โยมทองคำ ทิวงศ์คำ กราบไหว้สาต้านเจ้าหลวงป้อพระครูสถิตเจติยรักษ์เนาะ ได้ร่วมติดต๋ามฮับชมฮับฟังอยู่ โยมอรพิน ใจธิกร กราบไหว้สาเจ้าสาธุ โยมสลินทิพย์ บุญเลิศ กราบไหว้สาเจ้าสาธุ โยมอัญชลี คำกิติ สาธุเจ้า โยมชิดชบา กราบไหว้สาเจ้าสาธุ โยมวาลี อินทกูล กราบไหว้สาเจ้าสาธุ เจริญปอนโยมแม่ปราณี พยัคฆไคหพล ไหว้สาต้านเจ้าต้านพระครูเจ้าสาธุ อนุโมทนากับแม่เนาะ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้าไหว้สาครับ หลวงป้อเจ้าคณะตำบลป่าแดด ตุ๊ลุงในวัง ขอบคุณป้อเลี้ยงเนาะ เป๋น FC แฟนคลับ แฟนพันธุ์แท้ เจริญปอนโยมนวลสิริ หินเขียว เจริญปอน แม่อุ๊ยน้องแฮกเกอร์ แล้วก็เจริญปอน โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ ตี้ก่ำลังชมแต่ไม่ได้คอมเมนต์ก็มีหลายคนเนาะ ป้าพัก ป้าพัก ยายเพลิน เปื้อนเกษตร โยมวิไล นวลศรี เจริญปอน แล้วก็โยมตู่ สุรัตน์ เสาคำ กราบไหว้สาครับผม เจริญปอน เจริญปอน ครูบอย เทพประสิทธิ์ ต้นเฮือด เจริญปอน น้องเจี๊ยบ อังคณา ชัยมงคล นมัสการเจ้า สาธุ เจริญปอนเนาะ เจริญปอน โยมแม่จันดี วิสุทธินันท์ โยมชนจันทร์ ซอนคำ โยมจันทร์สาย แปงหลวง โยมปี้จงรัก มีงาน โยมแม่ปั๋น มีงาน เจริญปอน โยมแม่ดาหวัน คำวัง กราบไหว้สาเจ้า สาธุ อนุโมทนาบุญกับทุกท่านเนาะ ตี้ติดต๋ามฮับชมฮับฟังอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ในเวลานี้ ต่อไปเคลื่อนคล้ายย้ายไปตั๊กตายปี้น้องตี้ฟังตางบ้านตางจอง วันนี้ตึงคลื่นสีขาว ตึงคลื่นสะปะว่าคลื่นเนาะ วันนี้คลื่นสีขาวก็นัก สุมาเต๊อะตี้บ่ได้เอ่ยรายจื้อของสถานีแต่ละสถานี รวมเป๋น สถานีวิทยุคลื่นสีขาวเปื้อจาวประชา คลื่นพระพุทธศาสนาและจริยธรรม คลื่นพระพุทธศาสนาและวัฒนธรรม จะได้อู้จ๋ากั๋นเน่อ เอ้า ใค่จะอู้ ใค่จะเอ่ย ใค่จะจ๋า ใค่จะจองไม้ก๊ำ เอ้า เข้ามาได้ 081 783 6540 ขอเจิญร่วมงานประชุมเพลิง หรือว่าพระราชทานเพลิงศพ ต้านด็อกเตอร์อุดรพันธ์ จันทรวิโรจน์ อดีตนายกองค์การบริหารส่วนจังหวัดเจียงใหม่เน่อ ได้เถิงแก่มรณกรรมไปเมื่อก่อนโควิดจะมาละ เปิ้นเก็บศพไว้บำเพ็ญได้ 3 ปี๋ เถิงก๋ำหนดก๋านตี้จะพระราชทานเพลิง เริ่มตะวานี้ บำเพ็ญกุศลตี้วัดเจ็ดยอด คือวันตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 11 วันตี้ 12 จะเป๋นวันพระราชทานเพลิง ก็ลวดประชาสัมพันธ์หื้อต้านตี้เคารพนับถือ โยมด็อกเตอร์อุดรพันธ์ หรือว่าป้อเลี้ยงอุดรพันธ์ จันทรวิโรจน์ อดีตนายกองค์การบริหารส่วนจังหวัดเจียงใหม่เน่อ เปิ้นจะมีก๋านพระราชทานเพลิงศพในวันตี้ 12 ณ สุสานหายา เจริญปอนโยมป้อเลี้ยงธนวัฒน์ ไหว้สาครับ เรียนเจ้า ไหว้สาครูบาต้านเจ้า ตุ๊วัดตุ๊วาเต๊อะเน่อ วันนี้เด็กน้อยตี้ 13 นั้นพระครูเอา ก็เป๋นนักบุญตวยเน่อ โอ้ วันนี้ได้ยินได้ฟัง ต้านพระครูเล่าเรื่องปี๋นี้ปี๋กระต่าย โอ้ แม่ญิงเป๋นใหญ่ ระวังหื้อดีเน่อ วัดวังสิงห์คำนี่ ได้นั่งเก้าอี้หลุย ก็คือต้องเสียสละเน่อ แม่ญิงนักแท้นะ เออ เตาะตี้นั่ง ปี๋นี้แม่ญิงเป๋นใหญ่ เก้าอี้บ่ปอ ไหว้สาต้านพระครูเน่อ ดูแลสุขภาพตวย ได้อยู่ได้ยั้ง สาธุ ไหว้สาครับ ขอบคุณเจ้า เจ้าสมการ รักษาต้านพระครูเน่อ อนุโมทนากับป้อเลี้ยงเน่อ เออ สาธุ สาธุครับ ขอบคุณ ขอบคุณโยมป้อเลี้ยง เป๋นห่วงเป๋นหาม ติดต๋ามสอบถามข่าวสารตลอด ขออนุโมทนาเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสก ผู้ทำนุบำรุง เอาก็เป๋นภาระบุญตวยกั๋น บ่าเดี่ยวไปตี้ บ่ว่าเป๋นพระเจ้าพระสงฆ์องค์เณร ก็จะเอ่ย จะถามหาโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา เปิ้นเป๋นใผ โอ้ ได้ยินตุ๊ลุงประกาศตึงวันตึงวัน เปิ้นยังมาโฮมกิ๋นโฮมตาน ขออนุโมทนาบุญตวยเน่อ นี่นะ ก็เป๋นบุญเป๋นพระกุศลอันนึ่งนะ เตวบุตรเตวดาในเมืองมนุษย์ ก็อนุโมทนาบุญ อย่างป้อยหลวงตี้ผ่านมาเนี่ย โอ้ เปิ้นก็ฮ้อยก็ฮอม แล้วก็เป๋นก๋ำลังก๋ายก๋ำลังใจ๋ 400,000 กว่าบาท ป้อยหลวงตี้ผ่านมานี่ แล้วก็ยังจะจ้วยกั๋นต่อไปในก๋านสร้างพัฒนาวัด แป๋งกุฏิสงฆ์โฮงหลวง เอา เวลาก็ไปเรื่อยๆ เน่อ โอ้ อะหยังดักปิ้ง วันนี้มีจะเป๋นปะโถ 20 กว่าสถานีปู้นเน่อ ตึงคลื่นสีขาว ตึงคลื่นปกติ โอ้ ก่ำลังมีป้อเลี้ยงโทรหาคนเดียว เอฟซีไปไหนหมด หายกั๋นไปหมด บ่าลังละตุ๊ลุงแล้วกะ ติดต๋ามด้วยจันทร์คำ แสงบุญ อันเนี้ยแฟนพันธุ์แท้เนี่ย เขี้ยวบ่หมีเนี่ย เอา ว่าย้ายจันทร์คำ เออ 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 สาธุ สาธุ อนุโมทนาเน่อ จันทร์คำตึงไปรถ จันทร์คำแฟนพันธุ์แท้จ้ะ เขี้ยวบ่หมี 88 89 เป๋นพันธุ์แท้ เอฟซีก็จะมีอะ หมู่เดียว หมู่เดียวเก่าๆ เดิมๆ หมู่ใหม่ตึงบ่โทร แต่ก็ฟังตุ๊ลุง แต่บ่โทร เป๋นหยัง โทรก็จ้าง บ่โทรก็จ้าง ตุ๊ลุงตึงจัดรายก๋านของตุ๊ลุง อย่างตี้อาจ๋ารย์พระครูอภิวัฒน์ว่านะ ถ้าใค่โทรก็โทร บ่โทรก็ต๋ามใจ๋เต๊อะ แต่ถ้าโทรมาก็ดี จะได้ฮู้เป๋นก๋ำลังใจ๋ เอา ยายพะเลิน ว่าจะดอย เจ้า ท่านพระครู ฟังอยู่เจ้า เออ โทรอยู่เจ้า โทรอยู่เจ้า เออ สาธุเน่อ บุญฮักษา อ้าว เออ จังก๊อ จื้อหยังก๊อ ศรีสังวาลย์ พุทธจันทร์ แม่ศรีสังวาลย์ พุทธจันทร์ เจ้า ไม้กำนึ่งเล่มเนาะ เจ้า สาธุ อนุโมทนาเน่อ เจ้า เอาต่อด้วยแม่จันดี วิสุทธินันท์ นมัสการ อ้าว ว่า ฮะ อะหยังก่อ อ๋อ เออ เออ สาธุ อัน เออ เออ ก็ใส่แล้วละสอง แต่บ่ได้อ่านจื้อเตื้อ เดี๋ยวก็เขียน ตะกี้ฮู้ว่าสองเล่ม แต่จื้อแหมจื้อ เดี๋ยวก็อ่าน มันมีในไลน์อยู่ มันได้เอาออกมาเตื้อ เดี๋ยวจะล่างๆ วันนี้มีก้างานอยู่ ตะคืน ตะวากับวันค่ำ ตะวามาไง ไก๋อยู่ มี เออ น้ำไก๋อยู่ มีอยู่ ก็เดี๋ยวจะเขียนล่างในเล่มเนาะ จ้ะ สาธุเนาะแม่เนาะ นมัสการ อนุโมทนา ขอบคุณโยมแม่จันดีกับน้องนัท เปิ้นตานไม้กำคนละเล่ม แต่จื้อน้องนัท จื้อแต๊ๆ เปิ้นมีในไลน์อยู่ เดี๋ยวจะได้เอาออกมาเขียน ขอบคุณโยมแม่ศรีสังวาลย์ พุทธจันทร์เนาะ ยายพะเลิน ยายพะเลิน เพื่อนเกษตร ร่วมโมทนาไม้กำหนึ่งเล่ม สาธุ อนุโมทนา เจริญปอน เจริญปอน เออ เจ้า แม่จัน งิ้วเวียงป่าเป้า หรือว่าแม่อุ๊ยน้องแฮกเกอร์ นั่นเลย แม่อุ๊ยน้องแฮกเกอร์ เออ สาธุ บุญฮักษาเนาะ แม่จันกับอุ๊ยน้องแฮกเกอร์นะ คนเดียวกั๋น เจ้า เจ้า ฟังตลอด สาธุเนาะ เออ สาธุ แม่จันหรือแม่อุ๊ยน้องแฮกเกอร์เหรอ จากศูนย์เวียงป่าเป้า สาธุ อนุโมทนา เจริญปอน โยมแม่ปราณี เจ้า สาธุ ต้าน เพิ่มไม้กำหนึ่งเล่ม เพิ่มไม้กำแหมเล่มจ้ะ ของแม่กะ ของลูกบ่าว จื้อ นายพิรุณ นายพิรุณ พยัคฆ์ไคหาพล พยัคฆ์ไคหาพล หนึ่งเล่มเนาะ เจ้า สาธุ นางสาวอนง นางสาวอนง พยัคฆ์ไคหาพล นางสาวอนง พยัคฆ์ไคหาพล รวมกั๋นตวยกั๋นนี่อะ เจ้า เออ สาธุเนาะ อนุโมทนา เจ้า เจ้า ของแม่เล่ม เออ สาธุ เออ เออ อนุโมทนาเนาะ เออ เออ สาธุ สาธุ เจ้า อ้าว วันนี้คลื่นมันนัก แบ่งกั๋นอู้ อ้าว เจริญปอน มันมาโย้นเป๋นเตื้อนะ มันไม่จอดบนศรีวิชัย เออ ดี เขาฟังผมประจ๋ำนะตุ๊ลุง สาธุครับ เออ อนุโมทนาบุญเนาะ สาธุ แม่จ่องศรีวิชัย วัดละปูน อนุโมทนาบุญเนาะ เจริญปอน เจ้า เอาไม้กำหนึ่งเล่มเจ้า ใครเอ่ย โยมอัญชลี คำกิตติ พร้อมครอบครัว อ๋อ โยมปี้อัญชลี คำกิตติ พร้อมครอบครัวหนึ่งเล่ม เจ้า สาธุเนาะ เจ้า อนุโมทนาบุญ ปี๋นี้กำมาเถิงนี่ ปี๋นี้ก็กำต่อไปแหมเนาะ 120 เจริญปอน เจ้าตุ๊ลุง เออ สาธุ เจ้า ว่า กำเล่มเต้าใดดิ เล่ม 50,000 แม่ โอ้ บ่ใจ้ เจ้าไปใส่บาตรมาเดี๋ยวนี้บ่ตันได้ยินที ก็นะ เล่ม 50,000 นะ โอ้ย โอ้ย 500 บาทเจ้า อ๋อ เอาหื้อแม่เล่มนึ่ง แม่หยังก่อ แม่สุภา อุปนันท์ แม่สุภา อุปนันท์ เออ เจ้าเก่าเจ้าเดิมเนี่ย เออ นั่นน่ะ ก็กำไป กำปี๋แล้วมาสุดแล้วเหรอ ถ้าบ่กำ มันจะไปสะดุดก๋างตาง ต้องกำต่อไป เจ้าลุง ปัจจัยนี่เอาตึกวันไหน ไปเรื่อยๆ พวกปี๋ใหม่พวกอะ นี่มันเถิงปี๋ใหม่เต๊อะลูก เออ ก่อนตี้เปิ้นจะกำนะ เออ ก่อนตี้เปิ้นจะกำอะเนาะ เจ้า เจ้า สาธุ อนุโมทนา เจ้า เจริญปอน เจ้า อะแฮมไปก่อนเนาะ อ้าว ว่าจะไหว อี่แม่ดาราหื้อรางวัลต้องมาอ่านแล้วเนาะ ต้านได้โล่นี่ดีใจ๋ อุ้ย นึกว่าจะไปฮับโล่ หื้อรางวัลต้านเมินแล้ว แต่บ่แจ้งว่าย้อยบ่ได้ รางวัลอะหยัง รางวัลเนี่ย พัฒนาดีเด่นเนี่ย เอาหยังหื้อ บ่าเดี่ยวนี้แม่จะฮับไม้กำนึ่ง แม่หยังก่อ แม่ดาราสุดีหนองแฝกเนี่ย แต่ก่อนแล้วแม่ไปตามตั้งหมด โอ้ ทำอันน่ะ อย่างก็ห้องน้ำ เนี่ย วัด วัด แม่ดาราสุขดีเนาะ เจ้า ต้านถ้าจะลืมไป บ้านหนองแฝกกา เกยไปหาต้าน เออ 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 โอ้ แม่ผมฮู้เนอะ เออ อร่อย อร่อย บ้านหนองแฝกกา เจ้า ตี้แต่ก่อนนะ เออ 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 จ๋ำได้ละ จ๋ำได้ น้ำพริกแดง จ๋ำได้ละ แม่เป๋นคนขี้ลืมเนอะ เออ ขี้ลืมจะไปลืมขี้เนอะ ขี้ลืมจะไปลืมขี้เนอะ เออ ต้องหมั่นขี้นะ ห้ามขี้ลืม เออ เอา สาธุเนอะ วันนี้ เอาละ เออ เดี๋ยวค่อยอู้กั๋นเมินๆ จะไปอู้เมินเปลี่ยนคนอื่นเนอะ เออ เออ เอาละ รัวอยู่ ลุบ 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 เดี๋ยวถ้าจะอู้เมินหลังไมค์ เวลาหมดแล้ว ตะแล่ ตะแล่ละ โอ้ คนอื่นบ่ได้โทรละ เอาละเนาะ มอกปอม่วนปอคัน ขอบคุณอนุโมทนาบุญเนอะ โยมพิรุณ โยมอนงค์ พยัคฆไคหพล ร่วมไม้กำหนึ่งเล่ม โยมแม่ศรีสังวาลย์ พุทธจันทร์หนึ่งเล่ม โยมอัญชลี คำกิติหนึ่งเล่ม แม่สุภา อุปนันท์หนึ่งเล่ม แม่ดาราสุขดี หนองแฝกหนึ่งเล่ม แล้วก็ขอบคุณทุกท่านตี้ติดต๋ามฮับชมฮับฟัง วันนี้เวลาหมด หมดเวลา เลยเวลาเปิ้นมาละ ขอนำรายการจากครูบาอาจ๋ารย์ญาติโยมไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง